వెల్కమ్ టు మై ఛానల్ ఓం శ్రీ క్రియేటివ్స్. ఈరోజు నేను మీకు దగ్గు జలుబు తగ్గించుకోవడానికి హోమ్ రెమెడీ చెప్పబోతున్నాను. దానికి కావాల్సిన మూడు పదార్థాలండి. అవి ఎట్లా చేయాలి ఏంటన్నది నేను మీకు ఇప్పుడు చూపిస్తాను. తేనె తీసుకుంటున్నానండి. ఒక స్పూను తేనె తీసుకున్నాను. ఈ తేనె అనేది మనకి ఇమ్యూనిటీని పెంచుతుంది, ఇన్ఫెక్షన్ నుండి కూడా మనకి కాపాడుతుంది. అందుకని తేనె తీసుకున్నానండి. నెక్స్ట్ అల్లం ముక్క తీసుకోండి. తీసుకుని తురమండి. అల్లం ముక్కని ఇట్లా తురిమితే అల్లం అనే దాంట్లో కూడా యాంటీ ఆక్సిడెంట్లు ఉంటాయండి. దగ్గు జలుబు గొంతు నొప్పి వైరస్లు ఇన్ఫెక్షన్లు వీటన్నిటిని కూడా అల్లం వల్ల మనకి ఉపశమనం అనేది ఉంటుంది. అంతేకాకుండా మనకి జీర్ణశక్తిని కూడా పెంపొందిస్తుందండి అల్లం. ఈ అల్లం రసం కూడా పిండుకోవాలండి మనం ఇప్పుడు. దీంట్లో ఉండే యాంటీ ఆక్సిడెంట్ల వల్ల మనకి అన్నిటి నుండి కూడా ఉపశమనం వస్తుంది. అల్లం రసం వేసుకుంటున్నానండి. ఇందులోను కొంచెం ఘాటుగా ఉంటుంది అండి. ఇది పెప్పర్ పౌడర్ అండి. పెప్పర్ పౌడర్ కూడా వేసుకుంటున్నాను నేను. ఈ మూడిటిని కలపండి. చాలా ఈజీ అండి, చేసుకోవడం కూడా చాలా ఈజీ. అది పిల్లలకైతే కొంచెం ఘాటు ఎక్కువ ఉంటుంది, జాగ్రత్తగా చూసుకుని పెప్పర్ పౌడర్ యాడ్ చేయండి. తేనె అల్లం రసం ఇచ్చినా సరే సరిపోతుందండి. చిన్నపిల్లలకైతే కొంచెం అల్లం రసం యాడ్ చేసి ఇచ్చేసేసేయండి. ఇట్లా పొద్దున్న మధ్యాహ్నం సాయంత్రం తీసుకోండి. తీసుకుంటే కనుక మీ దగ్గు జలుబు గొంతు నొప్పి అన్నీ కూడా క్షణాల్లో మటమాయం అయిపోతాయండి. మీరు ఈ రెమెడీ పాటిస్తే మీ గొంతు ఇన్ఫెక్షన్ దగ్గు జలుబు ఇప్పుడు ఈ ప్రజెంట్ సిచ్యువేషన్లో కరోనా లాంటి ఇన్ఫెక్షన్లకు నుండి వచ్చే దగ్గు జలుబును కూడా మీరు తగ్గించుకోవచ్చండి. కాబట్టి ఇది ఖచ్చితంగా మీరు పాటిస్తారనుకుంటున్నాను. అన్నీ ఇంటి వద్ద దొరికే వస్తువులే కాబట్టి పెద్ద కష్టపడాల్సిన అవసరం లేదు. థ్యాంక్ యూ సో మచ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ.